ಹೊರಪಾಡ್ರ ದಂಡೆ ಗಾವತೆ ಬಹನು ನವ ನವ ನೇಡು ವಾತಗೋಯ್ ಅಹನ್ನೇಡು ಹೀಗೆ ಮಹಾಗ ಓಂ ಯಜ್ಞ पूजा निमित्त में मेरे माता मारितके నేను జంగోలింగో దీక్ష పెట్టుకును ఇది మహిళ में नासर ममता मराठो जंगूबाईना पांडिकुपा लिंगाना मराठो पायदा येतलागा पायदा पायदा मावा कोय पेन को पोरो पाटर दन्ने गावतागा ಈ ತಂಗೆ ಬೋನಗೆ ಕೇಂದ್ರ ಸೋಜಿಕುನು ಆಗ ತಾಜರ್ಗಾಡ್ ಯಾದಿ ತಗ ಅರ್ಥ ನೇಡು ವಿಚಾರಾಚಾರ ತಮ್ಮ ಕೇಂದ್ರ ಆಶ್ರಮ ಅಂತ ಪಾಡಿಕೊಪ್ಪ ಲಿಂಗನ ರಾಯತಾಡ್ ಜಂಗುಬಾಯಿನ పూస్ మహినత బావే మహినత నీవా పేన్ ధర్మన ఆచార విరుద్ధకే నేడు మావా పూస్ మహినత పవిత్ర దినం ఇది రాయతాడ్ జంగుబాయిన ఉండి మహిన బోరు తన పవిత్రతే నియమ నిష్టల పూజ कीने वो ना इतना जो कोरिका इतना जो वचन पतलगिर मंदरू वो न विघ्न हटी कीजिए किया जंगूबाई नेडू 10-25 साल नेडू మా ఊరు జంగులింగు దీక్ష వాడతారు మంతేర్ కాబట్టి ఖచ్చితంగా మీ విఘ్నతను హటికింత నేను బాయికి వాడతా దాదాలిని వాడతారు శీలకు వాడతారు తమ్ముకు వాడతారు సంధిని వాడతారు భారీ వాడతారు ప్రతి మాయనను ప్రతి ఉంది చుడూరు కామన అవసరం మంతా డగు డగు గండం సంకడికి తారీఖు ఇవాళ పోవర్ పేరు జంగుబాయినగా మంతా ఇంజర్ నేను కరే మాత అదే లాసిన నేడు మరడి జాగ్రత్తగా మహిళమేన్ ఉపాస్ పిస్తాడు మహిళమేన్ ఇతకే జంగుబాయి బగాన సెల్లే మీగ మంత మీగ జంగుబాయి మీగ మంత ఉంది మహిళ సకరేం తెచ్చుకుని పోదురకి ఏమన్నా తినట్టు జంగుబాయిన పాట వారసారు మంత్రి ప్రసిద్ధం పుణ్య సర్జున పేంది చేసేసి మాకునే జయహర జంగు జయహర లింగు జయహర జంగు జయహర లింగు ప్రసిద్ధం పుణ్య సర్జును నేడు కరిమాయల అవసరం అంతా నన్న సూడిసర్ మంతం ప్రతి దీక్ష కార్ಯಕ್ರಮಲ್ನಾಗ నేను దుసరా తర్మత పేన్కినాಗ ಸಿಸ್ಟಮೆಟಿಕ್ ನೇ ವಾಸಿಕರು ಸೋಬತ್ ಹೋತಾ ಅಂತ ನರ್ಕಡ ದೋದೋ ಭಜನ್ ಕಿಸರ್ ಬಂತಿಟ್ಟು ಮರಾರ್ಥ ಇಚ್ಚರ್ ವೇಳೆ ಪರೇಶಾನ್ ಸೇಲೆಗೆ ಮಾಗೆಗೆ నేను ధర్మ సంస్కృతి ఫస్ట్ మాత మావ కేజన వెడిగ్లా కేజన పెదోల్లా కేజన కటోడలా కేజన రాజు మొక్సలిరా కేజన అనుభవాలిరా కేజన ఈ పేంద గోష్ఠిగా అందోకి అనుభవ్ నేను ఉంది మహిళమేన్ మరడు ఉపాస్ పోయితటు బదల్తర్ మావ జిందగీత సాధించిన ఉంది నేను ఇది కార్వ మంత కార్వ బదల్లాసి మంత ఇది కార్వ బతతో నిశాన్ మీకును మీరాడు ಕೇಳ್ತಗೆ ವ್ಯಾಖ್ಯಾನ ಇದು ಡ್ರೆಸ್ನ ಅರ್ಥ ಬದಲ್ ಮಂತ ಭಾರಿ ಮಾಡ್ತಾರೆ ಇದು ಕಲರ್ತೆ ಏನು ಅರ್ಥ ಬದಲ್ ಮಂತ ಇದು ಹೋಮ್ ಕೀತ ಹೀಗೆ ಹೋಮ್ನ ಅರ್ಥ ಬದಲ್ ಮಂತ ಹೋಮ್ ಭಾರಿ ಕೀಸರ್ ಮಂತೇರ್ మా గోండి ధర్మ म्हणजे మమాట తడిమితుని పుట్టుస్తారు గోండి ధర్మದಾಗ తడిమితుని మరణ పుట్టుస్తాడు మొదలు బోరే పుట్టుస్ మకిన్ ఆది మానవుడు నిరితే మొదలు మానవుల్ని మరణ తడిమితుని పుట్టుస్తాడు తాను మరటు తడిమింజేరితాడు दूसरा समाज होम मिलता होम నేను హోమ్దాల్ పెస్తే పేరు హోమ్దాల్ పెస్తే జంగుబాయి బగటల్ తడిమితుని తయారు కీతుంటే మరట అందరు కాబట్టి హోమ్దాల్ పెస్తే ఆదివాసి అది తానే పేరు సపే నూరు ಬೇರೆ दूसरे రకంగా సంస్కృతంಗೆ ಆ ನಿತ್ಯ ತಡಿಮಿತುನ್ ಮರಡ್ ತಯಾರು ಇದು ಹೋಮ್ದುನ್ ಮರಡ್ ತಯಾರು ಕೀತಟು ವಿಜಾ ಮೋಸ್ತಕ್ ಮರಡ್ ತಯಾರು ಕೀತಟ್ ಸಂಧಿ ಮರಡ್ ತಯಾರು ಕೀತಟು కాబట్టి ಹೋಮ್ ಮಾವ ಧರ್ಮ ಗೋಂಡಿ ಧರ್ಮ ತಾಂದು ಭಾರತ ಜಕ್ಮಕ್ ಪಾತೆ ಉಂದೆ ಕಚ್ಚಿ అని దూదితే జక్మక్ పానకే తడిమి పుడతా ఆ తడిమిత అర్థమే ఇది హోము दूसरू होम इंतर मरण कड़मे इंत अचुरे विभेदम दूसरा प्रदेशाల భేదాలు కాబట్టి నేడు ఇది కలర్ మంత ఇది బత కలర్ అని జంగు జోర్తగా ఆడుతుంది కమ్ का कलर बगा वापरे केंतर कम का कलर मामा पेर किनागा बगा वापरे केंतर कम का कलर ते म्हणजे अर्थम बंडार कलर ते म्हणजे नेडू नालू कुपना पेंदाग बंडार वाही केंतर पेरसा पेरनागा बीमलेकिनागा गंगूबाईकिनागा बगगिर मामा पेरकिनागा बंडार त वाही केंतर కాబట్టి నాలుగు కుంకులు లాక్సిమంత ಇದು ఈ దీక్షత అర్థము నాలుగు కుంకులు లాగంత ఇది కార్వా బతాల్ ನಾಲ್ಕು ಕುಂಬ್ಲೂರ್ಗತೆ ಪೆರ್ಸಾ ಪೆನ್ನ ಕಾರ್ವಾ ಮಂದಂತ ಭೀಮಲಿಕ್ನಗ ಮಂದಂತ ಸಂದಿನಗನ್ ಮಂದಂತ ಕಾರ್ವತ ಅರ್ಥಮೇ ನಾಲ್ಕು ಕುಂಬ್ಲೂರ್ಕು లాగవಲ್ಲ ಅದು ಮಂದಿ ಜಂಗುಬಾಯಿ ಒಂದು ಕುಂಬ್ನೆನು లాయు ಸಂದಿ ನಾಲ್ಕು ಕುಂಬ್ಕು లాగవಲ್ಲ కాబట్టి ಅದು ಚರಿತ್ರಿತ ಜಗದುನಿಯಾ ಡಗುರ್ ಮಾವ ಆದಿ ಮಹಾಶಕ್ತಿ ರಾಯ್ತಾಳ್ ಕಲಿವೇನ್ ರಾಯ್ತಾಳ್ ಜಂಗುಬಾಯಿ ಇಂಜರಿತ್ತೆ జంగుబాయిని వాళ్ళు జగదునేతో తారీఖు అతను మా భయాన్ కాబట్టి నేను పూజతక మరట వాతటు నేను వర్జులకి ఏం లాసి వాతటు సోబతే ప్రేమతే ತಾನು ಅಡ್ಸೇರ್ ಕೌಸೇರ್ ವರ್ಜುಲಕ್ಕೆ ಇವಲ್ ಮನ್ ದಸ್ಕೆ ಮೀವ ಬದಲ್ಗಿರ್ ಜೋ ಮನೋ ವಾಂಚ ಮೀವ ಕೋರಿಕ ಮಂದರ ಕೋರಿಕ ತೀರಂತ
कीप सियर आताल पोवर जंगू बाई नगमंत काबट्टी नेडू इगे నేను బెహవాల్ పూర్వ వాత మంతరు మా ఊరు భగవంతరావు పాటల జంగు భారతకి ఓరు వేస్తాయి కానుని ఆదు ఓరు వేస్తాయి సరే అందు కాబట్టి నేను ఈ మేమునే వాడుకోలేత భారతకి మరటు ఉండేవారు నా కేంద్ర దగ్గర ఉండేవారు మాట వ్యాపారం అంటారు ఉండేవారు నా మాట కేంద్రకి బతగా వడకపోరు కేంద్రనా ఇక డిమాగ్నాಗ ಇರಾನ ఉండేవారు ಬೇಹಾನ ಅದಕ್ಕೆ ಮಾಡಿ ಸಮಾಧಾನ ಸಿಎಫರ್ ಅಂತಾರೆ ನಾಡಿತ ಸಮಾಧಾನ ನೀವ ಪೆರ್ಸಪೇಂದ ನೀವ ಭೀಮಡ ನೀವ ಜಂಗುಬಾಯಿನ ನೀವು నీకు చరిత్ర ఇతిహాసం మేము కరే మా వ్యక్తి దునియాతో బతావే కానీ దునియాతో లోకూరుకుని బతా చేతో కేకి జంగుబాయి సందిరా అందు పూసుమైన ప్రతి వరకు కోయితో జంగుబాయిన దీక్ష వాటన ఇదిరే మా సిద్ధాంతం నేను తుడుకన్ బాను రంజాన్ మహినమంతా అది విధంగా గోండి వాళ్ళకును గోండి అని మతం నగా మాగా నేడు పూస్ మహిన బావై మహిన పవిత్ర మతం అంతా ఇగే దీక్ష వాట్ దుర్గిరే జంగుబాయిని మానేమాయలాగారు వాటి వెగ్గిరి మానేమాయలాగారు జంగుబాయిని మాట మానేమాయ సొచ్చుకుని స్థాపన లాక్తకి మాకును నేడు అడమూడతారం తాకుతాడు పూస్ మహిన బావై మహిన మా సమాజం కరే మాయ కాబట్టి ఈతలు దళిందరి మాకు లాక్తా అదే దుసరా సమాజ్ నగ చూడదకే ఊరు రంజాన్ మహినా ఊరు మాన్ సీతాడు మర్యాద సీతాడు మా పూస్ మహిన బావై మహిన మన బోన మర్యాద సీతాడు బెర్సపేందో మర్యాద సీతాడు బతాల్ రాయతాడు జంగునే మర్యాద సీత బతాల్ నేను చూడసోడు చిట్టినక మందిర్ మా ఊరు బచ్చవీరు మంత్రి చెప్పులు కేర్సి మంతాడు కాబట్టి ఆతా సాపిన మాకు లాక్సారు మంతా ఏ జర్మతం ఊసారికి ఇవాళ చేతకి ఇవాళ బాధ్యత పోనా మామూడితురు కాకుత్ కరితురా కరిమెక నూరా నాడ్లోర్ పాట్లన యువతత సందిర బాయికి నా దాదలిరా సందిర బాధ్యత నేను బాయికి మంత్రుడు రాయతాడు అది నేను ఆది మాయ శక్తితో రూపాలు కాంతి మిరట్ రాయతాడు జంగుబాయి అగిన్ దూడు ఉంది కాక తడిమి ఉంది కాక భస్మ రణమంతా నేను మీవా సమాజుల్లాసి మీవా ధర్మతుల్లాసి మీ ధర్మ దుసరా కాక బాహ్కే మాసేరు మత్తకే మీరాడు కేవీ పీవాల అవసరం అంతా మీ సమాజన మీ ధర్మ బాహ్కే మాతకే కేవీ పీవాల అవసరం అంతా మీరాడు కేవీ పీవాలైతే అర్థం మీవోర్ దాదాన్ మీవోర్ తాదాల్ తబోల్ दूसरा धर्म तो सारी पीस तक वो केवी पीसी बापू नीव दूसरा धर्म आयो नीव गोंडी धर्म तक पूस महीना बावे महीना नी माने माम इवे को माने मागिते नी धर्म तक अरकत बरकत सियारी जरूर बेहल మీ బాధ్యత కాబట్టినే మాకును కాలికంకలు ఇస్తారు అగిద్దూరు రాయతాడు ఇస్తారు మీకును ఆది మాయ శక్తి ఇస్తారు కాబట్టి గోండి ధర్మతో చేతకి ఇవ్వాలి ప్రతివరణ బాధ్యత అంతా